เรียบร้อย เบิ่งแยงเรียบร้อย เอาขึ้นมาน้ำบกเนาะ มากะนี่ได้ บ่ได้เอาแนวใส่มาเนาะ ที่ว่าน้ำบกแล้วบ่ได้ว่าซั่น มาเบิ่งเด้อ ป้า กุ้งพี่น้องเอ้ย มีแต่กุ้งกับปลาล้วนแล้ว ดอกบักหลายหนึ่งมีแต่กุ้งนี่นี่ ถุงยางโลเกือบครึ่งพุ้นนะ มีแต่กุ้ง ก็สิได้อยู่ประมาณถ้วยน้อยหนึ่งพุ้นแหล้วนี่ มาเก็บปนกับขี้เหงื่อนี่ มานั่งเลือกเอา น้ำบกบัดกุ้งลงบาดนี่ เออ มันก็สิบ่ได้พักอีกแล้ว สิได้มายามแน่น้ำซ่ำนี้ เอาปลาบ่เห็นลง มีแต่กุ้งกับปลาล้วนแล้ว กุ้งในนี่นะ ถุงยางโลเกือบครึ่ง โอ้ ทอได้ถุงยางนำนี่ บ่ได้เอาหยังลงมาใส่ ว่าสิลงมาเมี้ยนอันแยงซื่อๆ ว่ะ ลงมาแล้วบัดถอกขึ้นมาแล้ว ป๊า กุ้งแตกโคบๆ อยู่พี่น้องเอ้ย กุ้งฝอย กุ้งน้อยบ้านเฮานะ มันลงบาดนี้กุ้งลง นี่ก็เลยนั่งเก็บเอา เกือบเป็น โอ้ย เกือบชั่วโมงพุ้นแหละ เพื่อสิได้เนาะ มันปนกับขี้เหงื่อ ได้บักหลายหนึ่ง ได้ประมาณถ้วยน้อยหนึ่งนี่แหละ เอ้า พอบาดนี้ไป มันก็สิได้ลงมายามอีกแล้ว แยงก็ยังบ่ได้เอาขึ้นน้ำพอดีโตดนี่แหละ เฮ็ดให้พอดีกุ้งลงนะ หลายเติบ มีแต่กุ้งพี่น้องเอ้ยนี่ งามงามสวยอยู่ กุ้งเต้น ก้อยกุ้ง ก้อยกุ้งมานี่ โอเค กินก้อยกุ้งตอนเช้าพี่น้องเอ้ย ก็สิสวยเติบเลยเนาะ ลงมาเพื่อเก็บเพื่อเลือก